আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমাদের, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি দাওরাই আলুখালি খালর বরাবর পারো আছি। আমি দেখাই আমার পিছনে, দেখরা আলুখালি যে মেইন যে দাওরাই যে বাজার যেটা আছে, মেইন যে বাজার, বাজারর লগে পারর যে সংযোগ, সেই সংযোগ জায়গাতে আমি আছি। এই যে নাও তারা যাতায়াতর যে ব্যবস্থা, আসলে এটা খুবই খারাপ কারণ লাগছে। আমি আপনার সম্পূর্ণ ভিডিও দেখাইমু, সো লগে থাকুক আর দেখুকা। ভিউয়ার্স, এই মুহূর্তে আমরা আছি দাওরাই আলুখালি খালো। ভিউয়ার্স, আপনারা দেখরা যে আলুখালি খালো বর্তমান পানির অবস্থা, আপনারা দেখরা যে প্রচুর পানি আলুখালি খালো। তো মেইন যে বিষয়টা হইল গা, যে মেইন বিষয় হইল গা, আপনারা দেখরা একটা নাও কিছু স্কুল ছাত্রী আছেন, স্কুল ছাত্র এবং ছাত্রী, তারা কিন্তু এই যে খালর ওপারে তারা স্কুল থাকার কারণে তারা যে এপার থেকে এপারে আওয়ার যে রাস্তাটা, এই রাস্তাটা হইল গিয়া ব্রিজ। তো ব্রিজ না থাকার কারণে দেখা গেছে তারা এখন নাওয়ে পার হওয়া লাগে। আর নাওয়ে পার হইতে হলে তারা অনেক ধরনের অনেক ভোগান্তি শিকার হওয়া লাগে। আপনারা দেখরা যে নাও একটা গ্রামর পক্ষ থেকে তারা দেওয়া হয়েছে যাহাতে তারা যাতায়াত করতে সুবিধা হয়। বাট দেখরা এখন আলুখালি খালর যে মেইন যে পয়েন্ট, যে সেই পয়েন্টো আমি আছি। দুই গাঁওর যে মাঝে মাঝে আলুখালি খালর যে পারাপার যে রাস্তা, সেই রাস্তার মাঝে আমরা আছি। আমরা জানি যে ইনো একটা ব্রিজ থাকার কথা, বা অনেক সময় ব্রিজ দেখছি আমরা, বাট এখন ব্রিজ না থাকার কারণে তারা যে যাতায়াতর যে ব্যবস্থা, সে ব্যবস্থা একবারে বন্ধ। স্কুলে যারা পড়েন বা দূরে যারা অনেকে আছে স্কুলো প্রাইভেট পড়েন, অনেক আছে স্কুলো প্রাইভেট পড়েন, তারা লাগি কিন্তু স্কুল আইয়া প্রাইভেট পড়াটা অনেক কষ্টর, অনেক কষ্ট। যারা ইনো আমি আসলে তারা লগে মাতছি, ছাত্র এবং অনেকে ক্যামেরার সামনে আইতে চাইছইন না, বাট তারার লগে আমরা মাতছি, তারা কইছইন যে ভাই, আমরা যাতায়াতে অনেক কষ্ট বা অনেক প্যারা দেয়। আপনারা দেখরা যে নাও অলরেডি একটা ওপারে যাত্রী ফালাইয়া ওপারে আইয়া আবার যাত্রী লইয়া যার, আপনারা দেখরা। সো ভিউয়ার্স, আপনারা দেখলা যে দাওরাই যে আলুখালির যে অবস্থা, আমি আশা করি ভিডিও যদি আপনারা কোনো প্রশাসন বা, সরি, যদি স্থানীয় চেয়ারম্যান সাহেব বা এমপি সাহেব দৃষ্টি আকর্ষণ করেন, যদি আপনারা এটার দিকে তাকান, তাহলে অবশ্যই ছাত্রছাত্রী যাতায়াতর লাগি একটা ব্রিজ, কমপক্ষে একটা ব্রিজ বানানোর চেষ্টা করুক, বানায় দেওয়ার চেষ্টা করুক। কারণ আজকের শিশু আগামী দিনের ভবিষ্যৎ, তো তারারে যাতে স্কুলো যাইতে যাইতে পারে, তাহলে এটা ব্যবস্থা করুক। এক নাও হয় না, মানে এক নাও দেখা গেছে যে তার নতুন ওয়েট করা লাগে। তো যদি পারেন তাহলে দুইটা বা তিনটা নৌকা তারার লাগি বাড়াইয়া দেউক্কা। তো আলুখালি থাকি বিদায় নিয়ে কি, ভালো থাকবা, আসসালামু আলাইকুম।